นกขนดกสองโต ค้างตัวหนึ่ง อีกตัวหนึ่งยิงเจิดลงลุ่มพู้น ก็เลยบ่ได้ไปนำเนาะ มันสั้นโพด ต้นก็อยากตึบหน่อยหนึ่ง ถ้าต้นบ่ตึบแฮงนี่ แฮงสิได้ยิงหลายนี่ แต่บางไฮ่ก็อยากห้วย เป็นหน้าผา เบิ่งแต่ทางลงมา ปีนลงมานะมัน นกขนดกหลายอยู่เนาะ เจ้ามาสุดก่อนนี่นกขนดกหลาย มาสุดนี่บ่ปานใดแล้วนกขนดก กลับมาแล้วทุกคน โอ้ย โคตรเมื่อยเลย ย่างขึ้นมา เอาละหุงเบิดอันนี้ บ่าวตูนเฮ็ดลาบไว้ท่า แต่ว่าเฮ็ดข้าวคั่ว หม้อข้าวคั่ว โอ้ย เนาะ อีหุงได้มาข้าวใหม่ ลาบนกเนาะ บ่ได้เอาผักหอมมา มีแต่หัวกระเทียมกับหอมบั่วใส่ เป็นตากินอยู่เนาะ หิวข้าวนี่ บ่ได้กินข้าวสวย เคยโดยเจ้าสมัยสวย นกก็ได้สามโต ยิงค้างเนี่ย ยิงค้างสองโต นกขนดกกินบางไฮ่ ถ่ายอยู่นำกล้องก็คือสิมัวแค่นั้นแหละ บางอันก็ลบถิ่มเนี่ย มัวโพด สีมันบ่ชัดนะ บ่าวตูนยิงบางเช้าเนี่ย ตัวเดียวกระฮอกก็ได้ แล้วก็ได้มังกี้ตัวหนึ่งบางเช้าเนี่ย อัน 7-8 โล 9 โล ถ้าเข้าในแล้ว หุงข้าวกินตอนแลงไปนั่งต้นบางไฮ่เนาะ บางทีมีตัวสัตว์เข้า บ่าวตูนเห็นบ่ ข้าวคั่ว ปลาแดก